థర్డ్ వన్ ర్యామ్ జెట్ ఇంజన్. సో ఈ ర్యామ్ జెట్ ఇంజిన్లో ఏంటంటే మెయిన్ రెండు ఉండవు డివైజెస్. ఒకటి కంప్రెషరు, ఇంకోటి టర్బైన్. ఇక్కడ కనబడుతుంది చూడండి సార్ డివైస్ రెండు. సో మీరు పైనవి ఇది కంపేర్ చేసుకుంటే ఒకసారి చూసుకుంటే ఇమేజెస్ చూడండి. కంప్రెషరు పైన కంప్రెషర్ ఉంది, టర్బైన్ ఉంది, కానీ దీనిలో కంప్రెషర్ టర్బైన్ లేదు. సో ఆ కంప్రెసర్ టర్బైన్ చేసే పని అంతా ఏం చేస్తుందంటే ఇక్కడ డిఫ్యూజర్ చేస్తుంది. మీకు ఆల్రెడీ చెప్పాను. సో ఏంటంటే కంప్రెస్ చేస్తుంది, నెక్స్ట్ టర్బైన్ వెళ్ళేది. సో ఇక్కడ ఏమవుతుందంటే ఇదంతా ర్యామ్ జెట్ అంటే ర్యామింగ్ ఎఫెక్ట్ వల్ల వర్క్ అవుతుంది. చెప్పాను ర్యామింగ్ ఎఫెక్ట్ ఏంటి. సో డిఫ్యూజర్ చేసే పనిని ఇక్కడ డిఫ్యూజర్ చేస్తుంది, హై వెలాసిటీని ప్రెజర్ ఎనర్జీగా మారుస్తుంది. సో ప్రెజర్ వల్ల ఏమవుతుంది, కంప్రెషన్ జరుగుతుంది. ఆ కంప్రెషన్ మనం ఏమంటాం, ర్యామ్ కంప్రెషన్, ఇట్ ఇస్ ర్యామ్ ఎఫెక్ట్. సో డ్యూ టు దట్ ర్యామ్ ఎఫెక్ట్ ఓన్లీ దిస్ ర్యామ్ జెట్ ఈస్ వర్కింగ్. సో దీనివల్ల వర్క్ అవుతుందమ్మా. సో ఇక్కడ ఏంటి మనకు కావాల్సింది ఏంటంటే ఫైనల్గా వెహికల్ మూవ్ అవ్వాలి. ఇక్కడ వెహికల్ అంటే ఎయిర్ క్రాఫ్ట్, ర్యామ్ జెట్. చూడండి ఇందులో ఏమవుతుందంటే ఇక్కడ రెండు ఉంటాయి జెట్స్. ఒకటి సూపర్ సోనిక్ డిఫ్యూజర్, ఇంకోటి సూపర్ సోనిక్, సబ్సోనిక్, సూపర్ సోనిక్. ఓకే. సో ఇక్కడ ఏమవుతుంది స్టార్టింగ్ అంటే ఇప్పుడు ఏమవుతుంది, ఆ హై వెలాసిటీ అనేది హై వెలాసిటీ లోపలికి ఎంటర్ ఏమవుతుంది, దాని యొక్క ప్రెజర్ ఏమవుతుంది, వెలాసిటీ తగ్గి ప్రెజర్ పెరుగుతుంది ఫస్ట్ దీనిలో సూపర్ సోనిక్లో. నెక్స్ట్ మళ్ళీ అక్కడి నుంచి ఏమవుతుంది, సబ్సోనిక్ డిఫ్యూజర్లో ఎంటర్ అవుతుంది. సబ్సోనిక్ వెళ్ళి ఏమవుతుంది, వెలాసిటీ ఇంకా తగ్గి వెలాసిటీ తగ్గి ఏమవుతుంది, ప్రెజర్ ఇంకా పెరుగుతుంది. వెలాసిటీ తగ్గుతుందంటే ప్రెజర్ పెరుగుతుంది. అంటే ఏంటి, ప్రెజర్ పెరుగుతుందంటే ఫస్ట్ టైం పెరిగింది, మళ్ళీ సెకండ్ టైం పెరిగింది, 2 times ప్రెజర్ పెరిగింది, ఏమవుతుంది 2 times కంప్రెషన్ జరుగుతుంది. అంటే ఇక్కడ ఈ కంప్రెషన్ చేసే పని సెకండ్ సూపర్సోనిక్ డిఫ్యూజర్లో అయిపోతుంది. అంటే 2 సార్లు కంప్రెస్ అవుతుంది అంటే కంప్రెషన్ మనకి. ఓకే. నెక్స్ట్ ఏం చేస్తామంటే ఇగ్నైటర్ అంటారు. ఇగ్నైటర్ అంటే సమ్ స్పార్క్ ఇస్తాం కదా మనం, స్పార్క్ ఇంజెక్టర్ లాగా స్పార్క్ ఇగ్నైటర్ అనమాట. అంటే ఇటు నుంచి ఎయిర్ వచ్చేసింది, ఎయిర్ బాగా కంప్రెస్ అయ్యింది, ఏమవుతుంది ఇటు నుంచి హై కంప్రెస్ ఎయిర్ వచ్చింది. ఓకే. నెక్స్ట్ మనం ఇక్కడ ఫ్యూల్ ఇచ్చాం. సో ఎయిర్ ఫ్యూల్ కలిసి రెండు కలిసి స్పార్క్ రావాలంటే ఏం చేయాలి, సమ్ ఇగ్నైటర్ ఉంటుంది. సో స్పార్క్ ఇగ్నిషన్ ఇచ్చాం. ఇప్పుడు ఏమవుతుంది, ఇగ్నిషన్ జరిగింది. నెక్స్ట్ ఏమవుతుంది, కంబషన్ ఛాంబర్లో, ఇక్కడ కంబషన్ ఛాంబర్లోనే ఫ్యూల్ ఇచ్చడం, ఫ్యూల్ ఇవ్వడం వల్ల మనకి ఏమవుతుంది, ఆ ఫ్యూల్ కంబషన్ అయ్యి ఇగ్నైటర్ హెల్ప్తో ఓకే కంబషన్ ఛాంబర్లో బర్న్ అయ్యి గ్యాస్ ఫామ్ అవుతుంది. ఆ గ్యాస్ అనేది ఈ నాజల్ గుండా హై వెలాసిటీ రావడం వల్ల మళ్ళీ అక్కడ ఏమవుతుంది, రియాక్షన్ వల్ల న్యూటన్ థర్డ్ లా వల్ల రియాక్షన్ జరిగి ఈ యొక్క ఎయిర్ క్రాఫ్ట్ అనేది జెట్ అనేది ముందుకు మూవ్ అవుతుంది. సో ఇందులో కంప్లీట్గా కంప్రెసర్ని టర్బైన్ని ఎలిమినేట్ చేస్తాం. దిస్ ఇస్ ద అబౌట్ ర్యామ్ జెట్ ఇంజిన్, రైట్.